আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আজকে আমি খুবই বেশি ভালা আছি। কারণটা অইলো গি গাইস, আমার একটা স্বপ্ন কওয়া যায় আসলে, এটা একটা আমার স্বপ্ন আছলো যে কুনু একদিন আমি হেলিকপ্টার চলমু, 5 মিনিটর লাগি অইলেও চলমু, খুব ইচ্ছা শক্তি আছলো। বাট আল্লায় দেখছইন নি গাইস, চালাইতে অইলে আসলে কিলান চালাইন। আমি এখন ঢাকাত থাকি সিলেট যাইমু, প্রায় 1 থাকি 1.5 ঘন্টার রাস্তা অইলো গি জার্নি করমু অইলো গি হেলিকপ্টার দিয়া। বর্তমানে আমি আছিলাম গিয়া শাহজালাল আন্তর্জাতিক বিমানবন্দর ঢাকাত। আপনারা যদি দেখইন, হিউজ যত বিমান দেখা যায় গাইস, আপনারা যদি একটু ফলো করইন, এই জাগাত কিন্তু প্রচুর বিমান আছে। এন্ড আপনারা যদি একটু ওদিক দিয়া দেখইন, আপনার ই সাইডে সবগুলা কিন্তু বিমানর লাগি পার্কিং করা আছে আসলে। এন্ড ই বায়দিয়া দেখতা পাররা আপনারা হেলিকপ্টার আছে, আমরা আস্তে আস্তে হেলিকপ্টার আমরা যাইমু। এই জাগাত অইলো গি হেলিপ্যাড আছে। এন্ড ইনো প্রচুর বিমান দেখিয়া আইছি আমরা, কিছু ভিডিও করছি ফোন দিয়া, ও সাইডে আর কি বড় বড় বিমান যেগুলা আছে আসলে বড় বড়। এন্ড আমরা অইলো গি খুব সকালে উঠছি, কাইল রাতকে ঘুম অইছে না, যার কারণে একটু মাথা নষ্ট নষ্ট অবস্থা। এন্ড আপনারা যদি একটু দেখইন আমরার লগে, ও জাগাত যদি আইন, আমরা হেলিকপ্টার দেখাইমু। এন্ড আমরা যখন ইন থাকি উঠমু তখন তো আর অবশ্যই অবশ্যই দেখবা। ওকে, একটু ক্লোজ। তো আমরার লগে অইলো গি আমরার সাবিক ভাই আছইন। ভাই, কিতা অবস্থা? আলহামদুলিল্লাহ ভাই, কিতা অবস্থা? ফিলিংস কিতা? তো খুব ভালা, খুব ভালা। খুব ভালা নি? আমরা জনি ভাইরে লইয়া আইছি যে। অয়, অয়। জনি ভাই লইয়া আইছি। এন্ড কত অইলো গি আমরার আঙ্কেল আছইন। টাকা লইয়া আইছি একেবারে। ও, আমি আঙ্কেল ডাকরাম, আপনারা ভাই ডাকরাম, মানে। তো যাই হোক গাইস, কত অইলো গিয়া আমার ই পুরা ট্যুরটা আপনারা অনেকে জানইন যে অইলো গিয়া আমি লাস্ট একটা ভিডিও দিছি যে সিলেট থাকি আসলে আপনারা কোন একটা এজেন্সি, অনলি একটা ট্রাভেলস আছে যেটার মাধ্যমে অইলো গিয়া আপনারা হেলিকপ্টারে যাইতা পারবা। এন্ড আজকে অইলো গিয়া এর আসল প্রমাণ আসলে, আসলেই কিতা এসএস এন্টারপ্রাইজ থাকি কিতা আসলে অইলো গিয়া হেলিকপ্টারে যাওয়া যায় নি। সো আমরা বর্তমানে আইছি অইলো গিয়া এসএস এন্টারপ্রাইজর কারণে। যারা যারা অইলো গিয়া হেলিকপ্টার আপনারা ভাড়া করতা চাইরা সিলেট থাকি কুনু বিয়ার লাগি, কুনু প্রোগ্রামর লাগিয়া, যে কুনু কিছুর লাগি যদি ভাড়া করতা চাইন, অবশ্যই অবশ্যই এসএস এন্টারপ্রাইজ দরগা গেইট অইলো গিয়া, তারবিহীন রাস্তা ইনো গেলেই আপনারা পাইলবা। ফুল ডিটেইলস অইলো গিয়া কমেন্টো দেওয়া থাকবো, আসলে কিলান কিলান যোগাযোগ করতা সব কিছু। সো এখন আমরা একটু হেলিকপ্টার কান্দাত যাই। এন্ড আসলে দেখি হেলিকপ্টারগুলা কিলান, আর আমরা আসলে কোন হেলিকপ্টারে যাইমু, I don't know. যদি একটু দেখইন, এই জাগাত কিন্তু কয়েকটা হেলিকপ্টার রাখা আছে গাইস। যে কোনো বিষয়ে, যে কোনো সময় আপনারা হেলিকপ্টার দরকার অইলে অবশ্যই এসএস এন্টারপ্রাইজে যোগাযোগ করতা পারবা। দেখইন কয়টা হেলিকপ্টার রাখা, জীবনে একটা চলা বা একটা দেখারও, জানি না আসলে আছলো নি, আল্লায় তো সময় দেইন, মানে কইন না নি যেন অইলো গিয়া আপনার মন ভরিয়া দেইন আসলেই। সো গাইস, সব থাকি ইম্পর্টেন্ট যে বিষয়টা আসলে সব কিছু সম্ভব অইছে অইলো গিয়া, এক অইলো গিয়া আল্লায় আসলে করাইছইন, আর 2 নম্বর লাগে মার দোয়া, আর 3 নম্বর লাগে আপনারার সাপোর্ট, যার কারণে আসলে আজকে আমার সৌভাগ্য অইছে যে আমি হেলিকপ্টার আসলে চললাম। একটা হয়তো কুনু একদিন বিমান তো চলাটাই ইজি আসলে গাইস, যেমন সিলেট থাকি আমি চাইলেও ঢাকাত আসলে 3600-3800 টেকা দিয়া ওয়েস্ট বাংলার টিকিট করি আমি চাইলেও আইতে পারতাম। এন্ড আপনারারে কইতাম ভুলি গেছি, বিমানর টিকিট আসলে আপনারা এসএস এন্টারপ্রাইজ থাকি করতা পারবা। সো ওটাই আসলে thank you so much, আপনার কাছে কৃতজ্ঞতা যে আপনার কারণে আসলে আজকে আমার এতটুকু ড্রিম আসলে পূরণ অইছে। মাঝে মাঝে দুই একটা মিস্টেক অই যায়, আপনারা লাস্ট পোস্ট দেখিয়া বুঝছইন একটা ড্রিম আমার ভাঙচুর অই গেছে। তো যাই হোক, সবতার পরে অইলো গিয়া একটা হয়তো ভালা লাগি অয়, এটা আমি বিশ্বাস করি। ইনশাল্লাহ ভালা কিছু অইবো। দেখো, একটা বিমান আইয়া মাত্র ল্যান্ড করছে কিন্তু গাইস, আস্তে আস্তে আগুয়ার। জানি না কতটুকু দেখা যায়, ভাই তো কালা। তো যাই হোক, আমরা আসলে এখন ওয়েট কররাম, কারণটা অইলো গিয়া আমরা যে মেবি পাইলট যে তাইন একটু বাইরে, সো তাইন আওয়ার বাদে হেলিকপ্টারটা অইলো গিয়া অনো আনা অইবো, এন্ড then on থাকি অইলো গিয়া আমরা মানে উড়াল দিমু আর কি। 1-1.5 ঘন্টা তো লাগবো না নিজে চালানো। সো 1-1.5 ঘন্টা অবশ্যই অবশ্যই লাগবো। তো আমরা অপেক্ষা করি, এন্ড পুরা ভিডিওটা ফলো দিলে সুতন্ত্র থাকুক্কা, অনেক ইন্টারেস্টিং ভিডিও। Guys, খুব কাছে থাকি আসলে হেলিকপ্টারটা দেখরাম, যদিও গ্লাস লাগাইল ভিতর দেখা যায় না, বাট not, কিছু একটা অর যত সম্ভব। আচ্ছা, এগুলা চাক্কার উপরে তুলা অর, এন্ড চাক্কার উপরে তুলিয়া মেবি ভিতরে ঢুকানি অইবো আসলে, যত সম্ভব। আপনারা দেখউক্কা, অইলো গি হেলিকপ্টার পিছর ঢাকনা, এন্ড এটা অইলো গি S2AIZ, উপরে অইলো গি উপরে বড় ঢাকনা আসলে। সো গ্রেট, মানে অসম, মানে জোস একটা ব্যাপার স্যাপার অইলো গিয়া। অবশেষে এখনো জাস্ট রাইডর বাকি গাইস, রাইডর বাকি আর সব কিছু complete. So ride অইবো ইনশাল্লাহ, বেস্ট একটা রাইড। তো সাবিক ভাই, হোসাইন, আমরার এসএস এন্টারপ্রাইজ সম্পর্কে কিছু কও। আমরা তো এসএস এন্টারপ্রাইজ, আমার আব্বা 2016 সাল থাকি helicopter plus travel agency লইয়া এখনো আছে, 32 বছর তানোর ও লাইনে আর কি আছে। তো রিসেন্টলি তো 2016 সাল থাকি air ambulance, helicopter service, একটা বিয়া শাদি ওটার লাগি আছে। তো ও আজকে তো আমরা হেলিকপ্টার মাঝে আইছি। তো আপনারা এখন ঠান্ডা বা আরো কার্যক্রম দেখবা আমরা আর কি আছে দিকে। তো যাই হোক ভাই ক্যামেরা কমফোর্টেবল নায়, যতটুকু বুঝলাম। সো গাইজ, এখন বর্তমানে যেহেতু আমরা এই জাগাত আছি, আমরা পিছে একটা হেলিকপ্টার দেখরাম, একটা হইলে এখন চাক্কার উপরে তুলি আসলে ভিতরে ঢুকানি অইবো। এন্ড আগে আরো ক্লিপ লইছি, আল্লায় জানেন, কজ রইদ উল্টা সাইডে, এন্ড জানি না আসলে ক্লিয়ার অইছে কি অইছে না। এন্ড আমরা বর্তমানে আছিলাম গিয়া এই জাগাত লগে যাই আছে সব লগে হেলিকপ্টার আসলে রাখা। এন্ড বিমানর সাইড অইলো গিয়া ও সাইডে, মাত্র ইয়া ও একটা বিমান নামছে, ও বাইরে রানওয়েত গেছে, ও আর একটা বিমান আছে ও জাগাত রাখা। এন্ড এই জাগাত আরো প্রচুর বিমানর লগে নষ্ট নষ্ট আসলে রাখা আছে গাইজ, আপনারা জানি না দেখা যার কি জান না। তো যাই হোক, খুবই এক্সাইটেড আমি অইলো গিয়া হেলিকপ্টার রাইডর লাগিয়া, এন্ড ওয়েট কররাম আসলে আমরা রাইডটা কবে আরম্ভ অইতো, কবে শুরু অইতো, এন্ড কবে অইলো গিয়া আমরা মানে কিতা কইতাম, রাইড দিতাম। গাইজ, আমরার হেলিকপ্টারর pilot is ready and আমরাও রেডি। সো আমরা অইলো গিয়া ওটাই অইলো গিয়া ব্যাক করমু সিলেট। এন্ড দেখতা পাররা আপনারা, একটু মেবি চেক করর। সো আসলেই excited for ride, helicopter ride first time. আপনারা আমার ফেস দেখলে, আমার এক্সপ্রেশন দেখলে বুঝতা পারবা কতটুকু এক্সাইটেড আমি। এন্ড এটা আমার একটা ড্রিম আসলে পূরণ অইতো যার। আমি ওটার সাইডে বসলে আমার সুবিধা হবে। Have you ever seen this? Have you ever felt this? It's a feeling so unheard. And every time I hear your voice, like my feelings having no choice. And every time I hear your voice, I wish I could remember. When every time I When every time I hear your voice, like my feelings having no choice. And every time I hear your voice, I wish I could remember. All I want is take me down. So guys, দেখতে দেখতে অইলো গিয়া আমরার ভ্লগটা একবারে লাস্ট পর্যায়ে, এন্ড বাসাত আইয়া খুবই বেশি টায়ার্ড থাকার কারণে আসলে আমরা ঘুমাই গেছলাম। আমরা বলতে আমি ঘুমাই গেছলাম আর কি, যার কারণে ভিডিওটা এন্ড করা অইছে না। So thank you so much SS এন্টারপ্রাইজরে। আপনারা যদি কেউ সিলেট শহরো বইয়া আপনারা হেলিকপ্টার ভাড়া করতা চাইন, হেলিকপ্টার বুকিং করতা চাইন, এয়ার অ্যাম্বুলেন্সর দরকার থাকে, এয়ার টিকেটর দরকার থাকে, কিংবা বাসর টিকেটর দরকার থাকে, অবশ্যই অবশ্যই আপনারা যোগাযোগ করতা পারইন এসএস এন্টারপ্রাইজর মাধ্যমে। এন্ড এসএস এন্টারপ্রাইজর পেজর লিংক নিচে দেওয়া আছে। এন্ড এসএস এন্টারপ্রাইজর লোকেশনটা অইলো গিয়া আমরার দরগার যে তারবিহীন রাস্তা আছে, ও তারবিহীন রাস্তাত আপনারা ঢুকলেই আসলে ডাইন সাইডে দিয়া এসএস এন্টারপ্রাইজর অফিসটা পাইলিবা। এন্ড ও জাগা থাকি আপনারা বিয়া হউক্কা বা যে কোনো কামে আপনারা হেলিকপ্টার একমাত্র শুধুমাত্র তানতানোর মাধ্যমে আসলে সিলেট শহর আপনারা ভাড়া করতা পারবা। So thank you so much SS enterprise, and যারা যারা ভিডিওটা দেখছইন তানতানরেও thank you so much. ভিডিওটা ভালা লাগলে শেয়ার করবা, এন্ড আপনারার লগে দেখা অইবো নেক্সট কোনো ভ্লগো, নেক্সট কোনো জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।